އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ވަފީގާ ޙާމިދު. މި ޕްރޮގްރާމް އަޅުގަނޑު ހާއްސަކޮށްލަން ހަމަޖެހިފާ މިވަނީ މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ޚިދުމަތަށް 45 އަހަރު ފުރުމާ އަދި ޕޮލިޓެކްނިކުން ކުރިއަށް ގެންދާ ކޯސްތަކުގެ މައުލޫމާތަށް. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށް ދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އާދެ، ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމް އަޅުމެން މި ހާއްސަކޮށްލަނީ މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ޚިދުމަތަށް 45 އަހަރު ފުރުމާ އަދި އެ ޕޮލިޓެކްނިކުން ކުރިއަށް ގެންދާ ކޯސްތަކުގެ މައުލޫމާތުތައް ގެނެސްދިނުން. މިގޮތުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކީގަ މި މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ސީއީއޯ އަޙްމަދު ނާސިރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ނާސިރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަފީގާ، ތި މި ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ފުރުސަތެއް ދެއްވީތީ. އާދެ، އަޅުމެން ޕޮލިޓެކްނިކްގެ ވާހަކަތައް ދައްކާލަމުން ދާއިރު، އަޅުމެން އަބަދުވެސް ޕޮލިޓެކްނިކަކީ މި ފަންނީ ޒުވާނުން ނުވަތަ ފަންނީ ދާއިރާއަށް މީހުން ބިނާކުރުމަށްޓަކާ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރެވެމުން ދާ އިދާރާއެއް ގޮތުގަ ފާހަގަވެގެން މި ދަނީ. އެހެން ނަމަވެސް، އަދިވެސް އަޅުމެންނަށް މިއަދާ ހަމައަށް އައިރުގަސް އެކި ނަންނަމުގަ މި އިދާރާގެ މަސައްކަތްތައް ކުރަމުން ދިޔަ ކަމުގަ ވީ ނަމަވެސް، އެއް މަސައްކަތެއްހެން މި ކުރެވެމުން މި ދަނީ. މިއަދާ ހަމައަށް އައިރުގަވެސް މި ރާއްޖޭގަ އެބަތިބި ކަންނޭނގެ އަދިވެސް މި ޕޮލިޓެކްނިކުން ކުރަނީ ކޮން ކޮން މަސައްކަތްތަކެއްކަން ނޭނގޭ ބަޔަކުވެސް އެބަ އުޅޭހެން ހީވަނީ އަޅުގަނޑަށް. ދެން މިފަދަ މީހުންނަށް މި މޯލްޑިވްސް ޕޮލިޓެކްނިކުން މި ކުރިއަށް ގެންދާ ކޯސްތަކާ ނުވަތަ މޯލްޑިވްސް ޕޮލިޓެކްނިކަކީ ސީދާ ކޮބައިކަމަށް މި ބުނެދެވިދާނެތޯ؟ މި ވަރަށް ތެދުފުޅެއް އިނގޭތޯ މި ވަފީގާ ދެންމެ ތި ދެންނެވި. އެ އަޅުގަނޑުމެން އަނެއް މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ޚިދުމަތްތައް ނޫނީ މޯލްޑިވްސް ޓެކްނިކުން މި ކުރެވޭ މަސައްކަތްތައް އަދި އެހާ ގިނަ ބޭފުޅުންނަކަށް ނުއެއް އެނގޭ. އަޅުގަނޑު ހަނދާންވޭ، މި އަޅުގަނޑު މި ވަރަށް ފަހުން ވެސް ޕޮލިޓެކްނިކަށް ދާންވެގެން ޓެކްސީއަކަށް އަރާ ޕޮލިޓެކްނިކަށް ގެންގޮސްލަ ދޭށޭ ބުނީމަ އެ ބޭފުޅާއަކަށް ޕޮލިޓެކްނިކެއް ނޭނގުނު. ދެން ކިޔާދިނީމަ ބުނީ ހާ، ވީޓީސީ ދޯއޭ. ގިނަ ބޭފުޅުންނަށް އަދިވެސް އަނެއް ޕޮލިޓެކްނިކް މި އެނގެނީ ވީޓީސީ ނޫނީ މައިޓުގެ ގޮތުގަ. މި ދެން ޕޮލިޓެކްނިކަށް ހެދި ތާރީހަކަށް ނޫން އަޅުގަނޑުމެން މިހާރު މި އަސްލު މި ފާހަގަކުރަމުން މި އަންނަނީ. މި މަހުގެ 14 ވަނަ ދުވަހަކީ މި ދިވެހިރާއްޖޭގެ ފުރަތަމަ އަނެއް މި މަސައްކަތްތެރިކަމުގެ ތަމްރީނު އަނެއް އިންސްޓިޓިއުޝަނަލައިޒް ކޮށްފަ، އިންސްޓިޓިއުޝަނެއްގެ ދަށުން ވަކި ފައްތަރަކަށް ވަކި މިންގަނޑުތަކަކަށް ތައްޔާރުވެވިގެން، އަނެއް ވަކި ކޮލިޓީއެއްގެ ހިފެހެއްޓިގެން، އަނެއް އެންމެ ފުރަތަމަ ތަމްރީނު ދެވެން ފެށި ދުވަސް އެއީ، އަނެއް މި ވީޓީސީގެ ނަމުގަ، ވޮކޭޝަނަލް ޓްރޭނިން ސެންޓަރގެ ނަމުގަ. އެ ދުވަސްވަރުގަ މި ބޮޑަށް މި ރާއްޖޭގެ މަސްވެރިކަމަށް ވެސް އަވަސް ސިނާއަތަށް ވެސް 1980ގެ އަހަރުތަކުގަ އައި ވަރަށް ބޮޑު އިންގިލާބެއް އެއީ އޮޑިދޯނިފަހަރުގެ އިންޖީނު އެޅުން. އަދި އޮޑިފަހަރުގެ އިންޖީނާ އެއްކޮށް ހަމަ އެ ދުވަސްވަރުގަ ރާއްޖެ ޓޫރިޒަމް ތައާރަފްވެގެން ދިޔަ. ހަމަ އެއާއެކު ރާއްޖޭގެ އަނެއް މި އިލެކްޓްރިސިޓީ، މި ނޫނީ ކަރަންޓުގެ ޚިދުމަތް ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަނެއް ތަރައްގީވަމުން ދިޔަ ދުވަސްވަރު. ދެން އެހެން އެ ދުވަސްވަރު ހާއްސަކޮށް މި އަނެއް އޭރުގެ އިންޖީނުގެއަށް ބޭނުންވާ ތަމްރީނު މީހުން ތައްޔާރު ކުރަން އަނެއް ފެށި މަސައްކަތަކީ. އެހެންވީމަ އެގޮތުން 1975 ވަނަ އަހަރު އޮކްޓޫބަރު 14 ވަނަ ދުވަހުގަ މި އަނެއް މި މަސައްކަތް ރަސްމީ ގޮތެއްގަ ރާއްޖޭގަ ފެށިގެން މި އައީ. އެހެންވީމަ އޭގެ ފަހުގަ އެކި ނަންނަމުގަ އެކި ދުވަސްވަރުގަ އެކި ބަދަލުތައް އައިސް ގަންނަމުން މި އޭގެ ތެރޭ އޭގެ ފަހުގަ މޯލްޑިވްސް އިންސްޓިޓިއުޓް ފޯ ޓެކްނިކަލް އެޑިއުކޭޝަންގެ ބަދަލު އޮވެފަ، މި ރާއްޖޭގަ މި އަޅުގަނޑު ހަނދާން 1998ގަ އިނގޭތޯ، 1998 ވަނަ އަހަރުގަ ދިވެހިރާއްޖޭގެ ތައުލީމަށް މި އައި ބަދަލަކީ މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަން އުފެއްދުން. އެ އުފެއްދި އިރުގަ ރާއްޖޭގެ މިގޮތަށް އަނެއް ތަމްރީނު ދެވުމުގެ ހުރިހާ މަރުކަޒުތަކެއް އެއްކޮށްލެވުނީ. އެހެންވީމަ އެގޮތުން އެ ދުވަސްވަރުގެ އެއްކޮށްލެވުނު ކޮށްލެވުމުގެ ތެރޭގަ މައިޓް ނޫނިއްޔާ މައިޓު ވެސް މި ވެގެން ދިޔައީ އަނެއް އެ މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ އަނެއް ގޮތްޕަކަށް. ދެން އެ މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ ގޮތްޕަކަށް ވުމާ އެއްކޮށް ނަން ދުވަސްކޮޅަކަށް ބަދަލުވެގެން މި ދިޔައީ އަނެއް އޭރުގަ ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ޓެކްނޮލޮޖީގެ އެފްއީޓީގެ ނަމުގަ. ދެން އެހެންނަމަވެސް ވަކި ހިސާބަކުން ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު ދުވަސް ވަންދެން އަނެއް ކޮލެޖް ތެރޭގަ އޮވެފަ، 2010 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގަ މި އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ނިންމެވި ތަމްރީނު ދިނުމުގެ ކަންތައް ދިވެހި ވަޒީފާތަކަށް ހާއްސަކޮށް ތަމްރީނު ދިނުމުގެ މަސައްކަތް އޭރުގެ ހާލަތަށް ބަލާފަ އެކަމަށް ހާއްސަކޮށް ވަކިން އަނެއްކާވެސް މި ސްކިލިން އަނެއް ޓްރޭޑް މި ތަމްރީނު ދެވޭނެ މަރުކަޒެއް ހުންނަން އެބަޖެހޭ، މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ އިތުރަށް. އެހެންވީމަ އެގޮތަށް އޭރުގަ މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަނުން އަނެއް ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ކުރެވުނު ކުރު މުއްދަތުގެ ކޯސް ޑިގްރީ ފަށާ، ޑިގްރީއަށްވުރެ ދަށުން ހުރި ކޯސްތަކާ، ދެން މިވެޓުގެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދަށުގަ އޭރުގައި އަނެއް ސެންޓަރ މިވެޓާ އެއްކޮށްފަ ދެތަނުގެ މަސައްކަތްތައް އެއްގޮތްޕަކަށް ހަދާފަ މޯލްޑިވްސް އަނެއް ޕޮލިޓެކްނިކް އުފެދިގެން މިއައީ. އެހެންވީމަ މޯލްޑިވްސް ޕޮލިޓެކްނިކް އުފެދި އެ ނަމަށް ބަދަލުވިތާ މިހާރު މިވަނީ 10 އަހަރު ވެފަ އިނގޭތޯ. އެހެންވީމަ މިވީ އަހަރުތަކުގަ ގާތްގަނޑަކަށް މުޅި ޖުމްލަ މިވީ 40، ތި ވިދާޅުވި ގޮތަށް 45 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ކުރެވުނު މަސައްކަތަކީ މި ތަނުން މި މަސައްކަތު ތެރޭ މި ކުރެވުނު ދިވެހިރާއްޖޭގެ އެކި ސިނާއަތްތަކަށް ބޭނުންވާނެ ފަންނީ ބޭފުޅުން، ފަންނީ މުވައްޒަފުން، ފަންނުވެރިން އުފެއްދުން. އެ މަސައްކަތްތައް އެ ސިނާއަތްތައް ދިރުވާ، އެ ސިނާއަތްތައް ޑިވެލޮޕް ކުރާނެ ބަޔަކު އުފެއްދުން. އެހެންވީމަ މި ފުދޭވަރަކަށް ރަނގަޅަށް ކާމިޔާބުކޮށް މިވީ އަހަރުތަކުގެ ތެރޭގަ އެކަން ކޮންމެސް ވަރަކަށް ކުރެވިއްޖެ ކަމަށް އަޅުގަނޑު މި ލަފާކުރަނީ. އެހެންވީމަ ބަލަނީ އިނގޭތޯ. އާދެ، ވަރަށް ތަފްސީލް ގޮތަކަށް ތި ފާހަގަކުރެއްވި ނުވަތަ ތި ވިދާޅުދެއްވި އަޅުމެންނަށް ޕޮލިޓެކްނިކަކީ ކޮބައިކަން އަދި ޕޮލިޓެކްނިކުން މި ކުރިއަށް ގެންދާ މި ކޯސްތަކާ މިފަދަ މައުލޫމާތުތަކެއް ތި ހިއްސާކޮށްލަދެއްވި. ވަރަށް ދިގު މުއްދަތަކަށް ޕޮލިޓެކްނިކުން އަޅުމެންނަށް ރައްޔިތުންނަށް ނުވަތަ ވަޒީފާގެ މާހައުލަށް ވެސް އެތައް ޒުވާނުންތަކެއް ބިނާކޮށް ނެރެދެވިއްޖެ ކަމަށް އަޅުމެން ގަބޫލު މި ކުރެވިގެން މިދަނީ. 45 އަހަރު ވެފަ ވާއިރުގަ މިހާތަނަށް އައިއިރުގަ ޚިދުމަތް ދިނުމުގަ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އައިސްފަ މިވަނީ؟ އަދި މި ހާސިލް ކުރެވުނު އެންމެ ބޮޑެތި ކާމިޔާބީތަކަކީ ކޮބައިތޯ؟ މިކަހަލަ ތަނެއްގެ ކާމިޔާބަކީ ހަގީގަތުގަ ވެސް ކާމިޔާބު އަޅުގަނޑުމެން މިނާ ކަމުގަ ވަންޏާ ކާމިޔާބު މި މިނަނީ މިތަނުން ނުކުންނަ ދަރިވަރުންނަށް ކިހިނެއްތޯ ވަނީ. އިނގޭތޯ؟ މި އެންމެ ފުރަތަމަ ބެޗްތަކުގަ މިތަނުން ނިންމެވި ދަރިވަރުން، ﷲ އިރާދަކުރެއްވީތީވެ، ﷲ ރަޙްމަތާ އެއްކޮށް، މިއަދު މި ގައުމުގެ ވަރަށް ބޮޑެތި، ވަރަށް ފުން، މި ޒިންމާދާރު ވަޒީފާތައް އަދާކުރައްވަނީ. ގިނަ ބޭބޭފުޅުން، އޭރުގެ ގިނަ ދަރިވަރުން މިހާރު ބޮޑެތި ކުންފުނިތަކުގެ ސީއީއޯއިންނަށް، މެނޭޖިން ޑިރެކްޓަރުންނަށް އެބަ ތިއްބެވި. ސްޓޭޓް މިނިސްޓަރުންނަށް އެބަ ތިއްބެވި. ހަމައެއާއެއްކޮށް ބައެއް ބޭފުޅުން އަނެއް އަމިއްލަ ބޮޑެތި ވިޔަފާރިތަކުގަ އެބަ ތިބޭ. އެހެން މިތަނުން މި ނުކުމެގެން ދާ ދަރިވަރުން އާންމު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަބަދުވެސް ކޮންމެސް މި ކޯސް ނިމުމާ އެއްކޮށް ގޮސް ވަޒީފާއަކަށް ވަންނަ ތަން، ވަޒީފާއަކަށް ވަދެފަ އަމިއްލަ ދިރިއުޅުން ބިނާ ކުރާ ތަން. އެހެންމަ މިތަނުގެ ކާމިޔާބީއަކީ އަސްލު އެއީ. އެހެންމަ މިވީ މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިތަނުން ނެރެވުނު ކަމުގަ ވަންޏާމު، މިތަނުން ދަރިވަރުވި، ދަސްވެރިވި ކަމުގަ ވަންޏާމު ހުރިހާ ދަރިވަރުންނަށް ވެސް އެ ދަރިވަރުންގެ ދިރިއުޅުން، އެ މަސައްކަތުގެ ދެމި އެބަ ތިބޭ، ވަޒީފާތަކަށް އެބަ ދެވޭ. އެހެން އެބޭފުޅުންގެ ދިރިއުޅުމުގެ އަނެއް ކާމިޔާބީއާ ހަމަ ވާސިލުވުމުގެ މަގެއް ކޮށާދެވުނު ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ދެން އެހެންނަމަވެސް މި މަސައްކަތް އެކި ޒަމާނުގަ ކުރެވެމުން އައިރުގަ އެކި ގޮތްގޮތަށް މި ކުރެވެމުން އައީ. އެންމެ ފުރަތަމަ ވީޓީސީ ހިންގަމުން އައިރުގަ އާ ގޮތާ މިހާރު މި ހިނގަމުން އާ ގޮތާ ވަރަށް ތަފާތު. މިހާރު މި ހިނގަމުން، އޭރުގަ ވެއްޖެ ކަމުގަ ވަންޏާމު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި 1986 ވަނަ އަހަރުގަ އަޅުގަނޑު ހަނދާން، 1986 ވަނަ އަހަރުގަ މި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ވޮކޭޝަނަލް ވީޓީސީ، އާރްވީޓީސީސްތައް، އެއީ ރީޖަނަލް ވޮކޭޝަނަލް ސެންޓަރސްތައް ހަދައިގެން އެކި ތަންތާގަ އެކި އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރެވުން މިތަނުން ދިޔައީ. މި މާލޭގަ މި ވީޓީސީ، މާލޭގަ ވީޓީސީއެއް ހުރެފަ އެކި ރަށްރަށުގަ އެކި މަސައްކަތްތައް ކުރާއިރުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މި އިއުލާނު ކޮށްގެން އެކި ރަށްރަށަށް ގޮސްގެން ދަރިވަރުން ހޮވައިގެން ގޮސް އެ ތަނަކަށް އެ ސެންޓަރތަކަށް ގެންގޮސް ތަމްރީނު ދެވެމުން ދިޔައީ ހަމަ ސަރުކާރުގެ ބެލުމުގެ ދަށުގައި ދަރިވަރުން ބައިތިއްބައިގެން. ހަމަ އެ ދުވަސްވަރުގަ އެ ކުރެވުނު މަސައްކަތް ވަރަށް ކާމިޔާބު މަސައްކަތެއް. ދެން އެހެންނަމަވެސް ޒަމާނާ އެއްކޮށް މި އަންނަ ބަދަލާ އެއްކޮށް މިހާރު އަޅުގަނޑުމެން މި ތިބި ހާލަތަކީ މި މުޅިން މި އިންޑަސްޓްރީއަށް ވަރަށް ބޮޑު ބަދަލެއް އައިސް އޮތް ޒަމާނެއް. މި އިންޑަސްޓްރީ 4.0 މިހާރު މި ދެކެވެނީ، މިހާރު މި ދެކެވެނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ވާހަކަ، މިހާރު މި ދެކެވެނީ މުޅިން ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ވަޒީފާގެ ބާޒާރަށް ވިސްނާފި ކަމުގަ ވަންޏާމު ކުރިއަށް އޮތްތާގަ އުފެދޭނެ ވަޒީފާތަކުގެ 80 ޕަސެންޓް، 90 ޕަސެންޓަކީ މިހާރު އަޅުގަނޑުމެންނަށް އެއީ ކޮން ވަޒީފާތަކެއް ނުވެސް އެނގޭ ކަހަލަ ވަޒީފާތަކަށް ވެގެން ދާނެ. އެހެންމަ މިހާރު އަޅުގަނޑުމެން މި ތަމްރީނު ކުރާ ތަމްރީނު ކުރުން ކުރިއަށް މުސްތަގުބަލުގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ވެސް އަންނާނެ. އެހެންމަ މި މަޑުމަޑުން ޒަމާނާ އެއްގޮތަށް ޕޮލިޓެކްނިކް މިހާރު މިދަނީ މި ޒަމާނަށް ފެތޭ ތަމްރީނުތައް، މި ޒަމާނަށް ފެތޭ އިލްމު މިތާގެ ދަރިވަރުންނަށް އުނގަންނާ ދެވޭތޯ އެ މަސައްކަތް ކުރަމުން. އެހެންނަމަވެސް މި އަނެއް އަޅުގަނޑު މިދެންނެވި ތާރީހު ތެރޭގަ މިއާ ބަދަލުތަކަކާ އެއްކޮށް ބައެއް ދަނޑިވަޅުތަކުގަ އެބަހުރި މިކަމުގަ ވަރަށް ބޮޑެތި އަނެއް އަޅުގަނޑުމެންނަށް މި އެންމެ ގެންދަންވާ އެންމެ އެކަށީގެންވާ ގޮތަށް ނުގެންދެވިފަ ވެސް. މި ފާއިތުވި އަހަރުތަކަށް ބަލާއިރު މި ރީސެންޓް ހިސްޓްރީ ބަލާފި ކަމުގަ ވަންޏާ އަޅުގަނޑުމެންނަށް މި ޕޮލިޓެކްނިކްގެ ވާހަކަ އެހާ ވަރަކަށް ނޫނިއްޔާ، މި ވީޓީސީގެ ވާހަކަ ނޫނިއްޔާ، މި ސްކިލިންގެ ވާހަކަ ނުދެކެވި ހިނގައްޖެ ވަރަށް ބޮޑު ދުވަސް، ވަރަށް ގިނަ ދުވަސްވަރެއް. އެހެންނަމަވެސް، މި އަނެއް މިހާރު މި ސަރުކާރު އައުމާ އެއްކޮށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެވިގެން މިދަނީ. އަނެއްކާވެސް ދިވެހިންނަށް ފުޅާ ދާއިރާއެއްގެ ތަމްރީނުތައް ދެވި، އެ ތަމްރީނު ދެވޭ ދަރިވަރުން އަނެއްކާ ގެންގޮސް ވަޒީފާތަކަށް މަގުދިނުމުގެ މަސައްކަތަކީ މި ސަރުކާރުގެ ވަރަށް ބޮޑު އެއް އަމާޒު އަދި ވަރަށް ބޮޑު ވައުދެއް ވެސް މެ. އެހެންމަ މިހާރު މި މަސައްކަތް ކުރެވޭ ގޮތަށް ބަލާއިރުގަ މި އެ އަމާޒު، އެ ލަނޑުދަނޑި ހާސިލް ކުރެވޭތޯ އަޅުގަނޑުމެންގެ މި މަސައްކަތް މިހާރު މި ކުރެވެނީ. ދެން މި ޕޮލިޓެކްނިކު މި ކޮން ކޮން ދާއިރާތަކަކަށްތޯ ޚާއްޞަކޮށްގެން މި ޕްރޮގްރާމްތައް މި ކުރިއަށް ގެންދަނީ؟ ބޮޑަށް މި އަމާޒު ކުރަނީ ކޮން ކަހަލަ ދާއިރާތަކަކަށްތޯ؟ މި އަޅުގަނޑުމެން މިތާ މި ރާއްޖޭގެ ހުރިހާ އިންޑަސްޓްރީސްތަކަށް ބޭނުންވާ މީހުން އުފެއްދުން އަޅުގަނޑުމެންގެ ޒިންމާއަކަށް ވެފަ އޮތީ، އަޅުގަނޑުމެންނަށް މަތިކޮށްފަ މިއޮތީ. އެހެންމަ ޓޫރިޒަމް އިންޑަސްޓްރީ ވެސް، އައިސީޓީ، މި އިންފޮމޭޝަން ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީއަށް ބެލިކަމުގަ ވެސް، އިންޖިނިއަރިން ދާއިރާތައް، އިންޖިނިއަރިން ދާއިރާ ވިޔަސް، ފިޝަރީޒް އެންޑް އެގްރިކަލްޗާ ވެސް، ސޯޝަލް ސެކްޓާ ވެސް، އެއީ ހެލްތް، މި ދާއިރާތަކަށް ބެލިކަމުގަ ވިޔަސް، މި ކޮންމެ ދާއިރާއަކަށް ވެސް ބޭނުންވާ މީހުން ތަމްރީނު ކުރުމުގެ ޒިންމާ އަސްލު ސަރުކާރުން މަތިކޮށްފަ މިއޮތީ މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ މި މެންޑޭޓުގެ ތެރެއިން މިތަނަށް. އެހެންނަމަވެސް މިހާތަނަށް އައިރުގަ އަދި އަޅުގަނޑުމެންނަށް އެންމެ ފުޅާ ދާއިރާއެއްގަ ބައެއް މަސައްކަތް ނުކުރެވުނު ކަމުގަ ވެސް، މި އިންޖިނިއަރިން އެކި ދާއިރާތަކުގަ މެރިން އިންޖިނިއަރިން، އިލެކްޓްރިކަލް އިންޖިނިއަރިން، މެކޭނިކަލް އިންޖިނިއަރިން، މި އާކިޓެކްޗާ، މި ސިވިލް އިންޖިނިއަރިން، މި އަދި ބައެއް އަނެއް އެޑްމިނިސްޓްރޭޓިވް، އޮފީސް އެޑްމިނިސްޓްރޭޓިވް ދާއިރާތަކުގަ މި ޓޫރިޒަމް ދާއިރާގަ ވެސް ބައެއް ކޯސްތައް މިހާރު މިދަނީ އަޅުގަނޑުމެންނަށް މަޑުމަޑުން ކުރެވެމުން. މި އަޅުގަނޑުމެން މި ސަރުކާރަށް އައިސް މިދިޔަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތު ތެރޭ މިހާރު އަލަށް ޓޫރިޒަމް ދާއިރާގެ ޕްރޮގްރާމްސްތަކެއް އަޅުގަނޑުމެން މި އޮފާ ކުރީ މި އެ ޓޫރިޒަމް ދާއިރާގެ ޕްރޮގްރާމްސްތަކެއް. އެހެންވީމަ މިހާރު މައިގަނޑުކޮށް ހުރިހާ ދާއިރާއެއްގަ އަދި އަޅުގަނޑުމެންނަށް މި ފުޅާ ދާއިރާއެއްގަ މަސްވެރިކަމާ ބެހޭ ޕްރޮގްރާމެއް ނޫނީ ދަނޑުވެރިކަމާ ބެހޭ ޕްރޮގްރާމްސްތަކެއް މިތަނުން އަޅުގަނޑުމެންނަކަށް އަދި އޮފަރެއް ނުކުރެވޭ. ނޫނިއްޔާ އެނޫން އެހެން ހުރިހާ ދާއިރާތަކުގެ މިސާލަކަށް ޓެކްނިކަލް ލެވެލްގެ ހުރިހާ މަސައްކަތެއް ދަސްކޮށްދެވޭ ވަރަށް މިތަނުން އެބަ ކޯސް ހިންގާ. ދެން ކޯސް ހިންގާއިރުގަ މިކޮޅު މި މޯލްޑިވްސް ޕޮލިޓެކްނިކުން ބަލަނީ ޑިޕްލޮމާއާ ހަމަޔަށް ދަރިވަރުން ގެންދެވޭތޯ. އެއީ އެ ކުއްޖާ ވަޒީފާއަކަށް ގޮސް ވަޒީފާއަކަށް ކުރިއަށް ދެވޭނެ ވަރު. ދެން ޑިޕްލޮމާއަށް ފަހުގަ ދަރިވަރުން ކުރިއަށް ދާން ބޭނުންވާ ކަމަށް އެމްއެންޔޫ ނޭޝަނަލް ޔުނިވަރސިޓީއަށް ގޮސްގެން ޔުނިވަރސިޓީގަ ދެން ކުރިއަށް އޮތް ޑިގްރީގެ ފަހުގެ ބައި ކުރިއަށް ގެންދެވޭ ގޮތަށް މިހާރު މިއޮތީ ރޭވިފަ. އިނގޭތޯ؟ އެހެންވީމަ މި މަސައްކަތްތެރިކަމުގެ ސިނާއަތުގަ ބޭނުންވާ ހުރިހާ ދާއިރާއެއްގެ މަސައްކަތްތައް މިހާރު މިތަނުން އަނެއް އަޅުގަނޑުމެން ދަސްކޮށްދެން. އިނގޭތޯ؟ އެ ދާއިރާތަކުގެ ތަމްރީނުތައް ލިބެން އެބަހުރި. ދެން ދާދި ފަހުން މިވަނީ ހަމަ ސްކިލްސް ފޯ ރެސިލިއެންސްގެ ތެރެއިން މި ކޯސްތަކެއް އިއުލާންކޮށްފަ. ކޮބާތޯ މި ކޯސްތަކުގެ މި އެހެން ކޯސްތަކާ ވަކި ތަފާތުތަކެއް ހުންނާނެތޯ؟ މި ހުޅުވާލި ކޯސްތަކުގަ ހުރި ކަންތައްތަކަކީ ކޮބާތޯ؟ ސްކިލްސް ފޯ ރެސިލިއެންޓް ވޯކްފޯސްއަކީ މި ސަރުކާރުގެ މި ވަރަށް ބޮޑު އެޖެންޑާއެއްގެ ތެރެއިން އަނެއް މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަނުން އަނެއް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ސްކިލްސް ފޯ ރެސިލިއެންޓް ވޯކްފޯސް އެއީ ހާއްސަކޮށް މި ޕްރޮގްރާމް އިފްތިތާޙު ކުރެވިގެން މިދިޔައީ މި ކޯވިޑާ ހެދި ގައުމަށް މި ދިމާވި، ދުނިޔޭގެ އިޤްތިޞާދަށް މި ދިމާވި، މި ގައުމުގެ އިޤްތިޞާދަށް މި ދިމާވި ކަންތައްތަކުން އަރައިގަތުމަށްޓަކާ ހާއްސަކޮށް މަސައްކަތުގެ އެކި ވަޒީފާތަކަށް ދާން ބޭނުންވާ އަދި ނޫނީ ވަޒީފާތައް އިތުރަށް ކުރިއަށް ދާން މި ކުރިއެރުމެއް ހޯދަން ނޫނިއްޔާ މި އިތުރު އިންކަމެއް ހޯދަން އަމިއްލަ މި ވިޔަފާރިއެއް ފަށަން ބޭނުންވާ ދަރިވަރުންނަށް ހާއްސަކޮށްގެން އެކި ތަމްރީނުތައް ހިންގުމުގެ ވިސްނުމުގަ ނޫނީ އެކަން މަގުފަހިކޮށްދިނުމުގެ ގޮތުން ސަރުކާރުން އެކުލަވާލި ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. އެހެންވީމަ މި ޕްރޮގްރާމްސް ތެރޭގަ މިހާރު މި ހާއްސަކޮށް މި ސްކިލްސް ފޯ ރެސިލިއެންޓް ވޯކްފޯސްގަ މި ހިމެނިގެންދާ ޕްރޮގްރާމްސްތައް ލެވެލް 3 ޕްރޮގްރާމްސްތައް އަޅުގަނޑުމެން މި ފަށައިގެން މި އަންނަނީ. މި ޕްރޮގްރާމްސްތައް އެހެން ޕްރޮގްރާމްސްތަކާ ތަންކޮޅެއް ތަފާތު. އެއީ މި ޕްރޮގްރާމްސްތަކުގަ މި ކިޔަވާ ދިނުމުގަ، ކިޔަވާ ދިނުމަށް ބަލާ ކަމުގަ ވަންޏާ މި އަޅުގަނޑުމެން ކިޔަވާ ދިނުން ވެސް މި ތިން ބަޔަކަށް، ތިން ގޮތަކަށް ބަހާލާފަ މިހިރީ. އެއީ ބައެއް ޕްރޮގްރާމްގެ ބައެއް ކޮމްޕޯނެންޓްސްތައް އަޅުގަނޑުމެން އޮންލައިންކޮށް މި ކިޔަވާދެނީ، ބައެއް ކޮމްޕޯނެންޓްސްތައް އަނެއް މި ޕްރެކްޓިކަލް ކޮމްޕޯނެންޓްސްތައް މި ފޭސް ޓު ފޭސްކޮށް މި ގެންދަނީ. އަދި އެއާއެއްކޮށް މި ޕްރޮގްރާމް ހަދާ ކޮންމެ ދަރިވަރަކަށް، ހުރިހާ ދަރިވަރުން ވެސް އިންޓާންޝިޕްސްތަކަށް ދާން އެބަޖެހޭ. އެހެންވީމަ މި އަދި އޭގެ އިތުރަށް މި އިންޓާންޝިޕްސްތަކާ އެއްކޮށް މި ކޯސް ހަދާ ދަރިވަރުންނަށް ސަރުކާރުން އެބަ އެލަވަންސެއް އެބަ ދޭ. ކޮންމެ މަހެއްގެ މައްޗަށް 2000 ރުފިޔާގެ އެލަވަންސެއް މި ހާއްސަކޮށް މި ސްކިލްސް ފޯ ރެސިލިއެންޓް ޔޫތު ފޯ ރެސިލިއެންޓް ވޯކްފޯސްގެ ތެރެއިން މި އަނެއް މި ކޯސްތަކުގަ ބައިވެރިވާ ދަރިވަރުންނަށް ލިބިގެންދާނެ. މީގެ ބޭނުމަކީ، އަސްލު މީގެ ބޭނުމަކީ އަޅުގަނޑުމެންނަށް ބެލި ބެލުމުގަ، އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާ ވެސް މެ އެއީ ވަރަށް ގިނަ ފަހަރަށް މި ތަމްރީނުތަކުގަ ބައިވެރިވާން ދަރިވަރުން އަންނަ އިރުގަ މި ފައިނޭންޝަލީ އެކުދިންނަށް ދިމާވާ ގޮންޖެހުންތަކެއް މި އަނެއް މި ގޮންޖެހުންތަކެއް ހުރޭ. އެހެންވީމަ ހާއްސަކޮށް މި ގައުމު އިކޮނޮމިކަލީ މިހާ ވީކްވެފަ އޮތް ދަނޑިވަޅެއްގަ އަދި އެ ބާޑަން ވަރަށް ބޮޑުވެގެން ދާނެ ދަރިވަރުން. އެހެންވީމަ އެ ކިޔަވަން ވަކި ތަނަކަށް އަޅުގަނޑުމެން މިސާލަކަށް އެންޓަރޕްރެނަރޝިޕް މި އަނެއް މި އިންޓާންޝިޕަކަށް ނޫނިއްޔާ އަނެއް އެހެން ތަނަކަށް ދާއިރުގަ ކިޔަވަން އަންނައިރުގަ ބޫޓެއް ވެސް ދަރިވަރުންނަށް ބޭނުންވެދާނެ، ނޫނިއްޔާ އަނެއް ހެދުން ވެސް ބޭނުންވެދާނެ، ނޫނީ އެހެން ކަމެއް ވެސް ބޭނުންވެދާނެ. އެހެންވީމަ މިކަހަލަ ކަންކަމަށް މަގުފަހި މި އަނެއް ލުއިކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި އެލަވަންސެއް ވެސް މީގަ މި ހިމަނާލާފަ މި އޮތީ. މީގެ ބޭނުމަކީ ވީހާ ވެސް ގިނަ ދަރިވަރުން، ޒުވާނުން އެކަންޏެއް ނޫން، ހުރިހާ ފަރާތަކަށް ވެސް އޯޕަން ކުރެވިފަ އޮތް ފުރުސަތެއް މި، ހުޅުވާލެވިފަ އޮތް ފުރުސަތެއް މި. މި ފުރުސަތުގަ އަނެއް ވީހާވެސް ގިނަ ބަޔަކު މި ފުރުސަތުގެ ބޭނުން ކޮށްފަ، އަދި މީގެ މި ކޯސްތަކުގަ ބައިވެރިވާ ދަރިވަރުން މި ކޯސްތައް ނިމުމަށްފަހުގަ ގޮސް ވަޒީފާޔަކަށް ދިޔުން. އެއީ މީގެ މި ކޯސްތައް މި އެކުލަވާލެވިފައި މި އޮތް ގޮތުން މީގެ އެހެން ކޯސްތަކާ ތަފާތީ. އަދި މިހާރު އަޅުގަނޑުމެންނާ ގުޅިފަ ހުރި ކުންފުނިތަކުން މި ދަރިވަރުންނަށް މި އިންޓާންޝިޕްސް މި ކަށަވަރުކޮށް އެބަ ކޮށްދޭ. ހަމަ އެއާއެއްކޮށް ވަޒީފާ ވެސް އެބަ ކަށަވަރުކޮށްދޭ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ބަދަލެއް މިހާރު އަޅުގަނޑުމެން އެހެން ޕްރޮގްރާމްސްތަކާ ބަލާއިރުގަ މި ޕްރޮގްރާމްސްތަކަށް ގެނެވިފަ މިއޮތީ. ޕްރޮގްރާމްގެ އިތުރަށް ވެސް ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ބައިތަކާއެކީ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. މާވެޔޮމަގު. ފޯން 3336609. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކްއީން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ޤުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. އަދި އެއްފަހަރު ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ބްރޭކަށް ދިޔުމުގެ ކުރިން ވާހަކަ ދައްކާލަމުން ދިޔައީ މި ޕޮލިޓެކްނިކުން ކުރިއަށް ގެންދަން ނިންމާފައިވާ ސްކިލްސް ފޯ ރެޒިލިއެންޓްގެ ތެރެއިން ކުރިއަށް ގެންދާ ކޯސްތަކާ ގުޅޭ ގޮތުން އަޅުމެން ވާހަކަ ދައްކާލަމުން ދިޔައީ. އޭރު ނާސިރު ފާހަގަ ކުރެއްވި މި ކޯސްތައް ކުރިއަށް ގެންދާއިރު ސަރުކާރުން އެބަ ޚާއްޞަ އެލަވެންސެއް ވެސް މި ދަރިވަރުންނަށް އެބަ ފޯރުކޮށްދޭ ކަމަށް. އަދި މި ބައެއް މި ގަޑިތައް މި ނަގާދެނީ ފޭސް ޓު ފޭސްކޮށް އަދި އޮންލައިންކޮށް ވެސް އެބަ ކުރިއަށް ގެންދާ. މި އަޅުން ސުވާލަކީ، މި އެލަވެންސްގެ ތެރެއިންތޯ މި އޮންލައިންކޮށް ކިޔަވާ ކުދިންނަށް ވަކި ޚާއްޞަ މި ޑާޓާ ނުވަތަ އިންޓަނެޓްގެ ޚިދުމަތް ފޯރުކޮށްދޭން އެބަ ޖެހޭ؟ އެހެންވީމަ އެ އެލަވެންސްގެ ތެރެއިންތޯ މި ކުދިންނަށް ވެސް ޚަރަދުވެގެން ދާނީ؟ މި އެލަވެންސް މި ދެނީ އެކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ދިމާވޭ ދެއްތޯ. މި ރާއްޖޭގެ ވަރަށް ގިނަ ދަރިވަރުންނަށް ދިމާވާ ވަރަށް ބޮޑު އަނެއް މި ދައްޗެއް އެއީ ޑޭޓާގެ އިންޓަރނެޓްގެ މި ޚަރަދު ބޮޑުވުން. އަދި އޭގެ އިތުރަށް ވަރަށް ގިނަ އެހެން ކުދި ކުދި ކަންތައްތައް އެބަ ހުރޭ މި ބައެއް ދަރިވަރުން ބޭނުންވާ ކުދި ކުދި ކަންތައްތައް. އެހެންވީމަ މި އެލަވެންސެއް އަސްލު މި ފޯރު މިކޮށްދެވެނީ އެކަހަލަ ކަންކަމަށް ކުޑަކުޑަ ލުޔެއް އަނެއް ހޯދަދިނުމަށް. އެއީ ޑޭޓާ ކަމުގަ ވިޔަސް ނޫނިއްޔާމަ އަދި އަނެއް ކިޔެވުމާ ގުޅޭ ނޫނީ އެހެން ކަމެއް، އެހެން ކަހަލަ ޚަރަދެއް ނަމަވެސް. އެހެންވީމަ ކޮންމެ މަހަކު އެ 2000 ރުފިޔާ މި އަނެއް މުޅި ކޯސްތައް މި ގެންދަނީ 6 މަސް ދުވަހަށް. އެހެންވީމަ ކޮންމެ 6 މަސް ދުވަހަށް އަނެއް މި ކޮންމެ މަހެއްގެ މި ދެވޭ އެލަވެންސް އަނެއް އެ ދަރިވަރުންނަށް ލިބިގެން ދާނެ. އިނގޭތޯ؟ ދެން ޕޮލިޓެކްނިކުން ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދާއިރުގަ ގައުމު ބިނާކުރުމަށްޓަކާ ނުވަތަ ގައުމުގެ މި އެކި ވަޒީފާތަކަށް މި މީހުން ބިނާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ކޮބާތޯ މިގޮތަށް މަސައްކަތް ކުރައްވާއިރުގަ ގަބޫލު ކުރައްވަންތޯ މި ކުރެވޭ މަސައްކަތުން އަދުގެ މި ޖީލު ނުވަތަ މި ވަޒީފާގެ މާހައުލަށް ހެޔޮ ބަދަލުތަކެއް އަންނަމުން ދާކަމަށް؟ އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ، އަނެއް ވަޒީފާގެ ބާޒާރަށް ނޫން އަޅުގަނޑުމެންނަށް ދަރިވަރުންނަށް އަންނަ ބަދަލު. އިނގޭތޯ މި، އަނެއް މި ޕޮލިޓެކްނިކްގެ ކޯސްތައް ނޫނިއްޔާ މި ސްކިލް ޕްރޮގްރާމްސްތަކުގަ ބައިވެރިވެގެން ނުކުމެގެން ދާ ދަރިވަރުން އިރާދަކުރެއްވިއްޔާ އަނެއް ވަޒީފާގެ ބާޒާރުން ވަރަށް ބޮޑަށް ބަލައިގަނޭ. އަޅުގަނޑުމެންނާ މި ގުޅިފަ މި ހުންނަ ކުންފުނިތަކުން މި ދަރިވަރުންނަށް އެބަ މި ވަޒީފާގެ ފުރުސަތަށް ޔަގީންކަން އެބަ ދެނީ. އެއީ މި ތަނުން ނިމިގެންދާ ދަރިވަރުންގެ އެ މި މަސައްކަތުގެ އަޚުލާގާ އެ މަސައްކަތްތެރިކަމާ މިކަންކަން ޔަގީންވާތީވެ. އެހެންވީމާ، މީގެ ސަބަބުން ވަރަށް ބޮޑު ބަދަލުތަކެއް އަނެއް މި އަނެއް ކުންފުނިތަކަށް ވެގެންދޭ. އަޅުގަނޑުމެންނަށް ހަމަ ބަރާބަރަށް މި އަޅުގަނޑުމެންގެ ދަރިވަރުން އަނެއް އެމްޕްލޯއި ކުރާ އަނެއް ބޮޑެތި ކުންފުނިތައް ވެސް އެބަހުރި. ދެން މުޅި ގައުމަށް މީގެ ބަދަލު، ހެޔޮ ބަދަލު އަންނާނެ ކަމަކީ، އަންނާނެ ކަމީ އެއީ ޝައްކެއް ނެތް ކަމެއް. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް މުޅި އަނެއް ބަލާލާފި ކަމަށް ވަންޏާ، މުޅި ވަޒީފާގެ ބާޒާރަށް ބަލާފި ކަމަށް ވަންޏާ ވަރަށް ގިނައިން އިވޭ އަޑުތަކެއް ވަޒީފާއެއް ނެތޭ، އެހެން މި އަނެއް މި ނޫނީ ވަޒީފާއެއް ނުލިބުނޭ މިކަހަލަ ކަންތައްތައް. އަނެއް މި ޕޮލިޓެކްނިކް ޕްރޮގްރާމްސްތައް ހަދައިގެން މި ނުކުންނަ ދަރިވަރުން ވަޒީފާއެއް ނެތްކަމުގަ ވަންޏާ އަމިއްލަ މަސައްކަތެއް ކޮށްގެން ވެސް ދިރިއުޅުން ބިނާ އެބަ ކުރެވޭ. މިސާލަކަށް މިތަނުގެ އަނެއް ކާޕެންޓްރީ ކޯސް ހަދައިގެން ނުކުންނަ ދަރިވަރުން މިހާރު އަމިއްލަ ބޮޑެތި ކާޕެންޓްރީސްތަކެއް އެބަ ހިންގާ. އެހެންވީމަ އެގޮތަށް އެ ފުރުސަތު، އެ މަސައްކަތްތެރިކަން ދަސްވެފަ ހުރީމަ އެކަން ދަރިވަރުން އެބަ ގެނެވޭ. އެހެންވީމަ މުޅި އިކޮނޮމީއަށް ވަރަށް ބޮޑު ކޮންޓްރިބިއުޝަން އެގޮތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އެބަ މި މަސައްކަތުގެ ތެރެއިން އެބަ ދެވޭ. އިނގޭތޯ؟ ދެން މިހާރު މުޅި އިކޮނޮމީގަ، ރާއްޖޭގެ އިކޮނޮމީ އެހީއަށް ބޭނުންވާ އެ ހުރިހާ މީހުން އަޅުގަނޑުމެން ތަމްރީން ކުރެވޭތޯ ނުކުރެވޭތޯ އެއީ އަދި އެހެން ސުވާލެއް. އެ ސްކޭލަށް އަޅުގަނޑުމެން އެބަ މިހާރު ދާން އެބަ ޖެހޭ. މިހާރު އަޅުގަނޑުމެން އަހަރެއްގެ ތެރޭގަ މިތާ މި މިސާލަކަށް މުޅި ޕޮލިޓެކްނިކަށް ބަލާފި ކަމުގަ ވަންޏާ ފާއިތުވި އަހަރު ތެރޭގަ މިދިޔަ އަހަރު ފިޔަވާ އެވްރެޖްކޮށް އަހަރެއްގެ މައްޗަށް 200 ކުދިންނާ 400 ކުދިންނާ ދޭތެރޭގަ އަދަދަކަށް ދަރިވަރުން ނުކުމެފަ މި އަނެއް ތަމްރީނު ކުރެފަ ހުރި. އެކަމް ފާއިތުވި ދެ އަހަރު ބަލާފި ކަމުގަ ވަންޏާ މި އަދަދު ތަންކޮޅެއް ބޮޑު. މިދިޔަ އަހަރުގައި އަޅުގަނޑުމެން 1100 ކުދިން، މި އަހަރުގެ ފުރަތަމަ އިންޓޭކް، ޖެނުއަރީ އިންޓޭކް އަޅުގަނޑުމެން 820 ކުދިން މިތަނަށް ބައިވެރި. މި އަދަދުތައް އަސްލު ނިސްބަތުން ވަރަށް މަދު، މުޅި އިކޮނޮމީއަށް އޭގެ އިމްޕެކްޓެއް އަންނަ ވަރަށް. މިއަށްވުރެ އަޅުގަނޑުމެން ފުޅާ ދާއިރާއެއްގަ މި މަސައްކަތް ކުރަން އެބަ ޖެހޭ. މި މަސައްކަތް މި އަނެއް މި އަޅުގަނޑުމެންގެ ކޯސްތަކަށް ގިނަ ދަރިވަރުން އެބަ ވައްދަން އެބަ ޖެހޭ. އަނެއް ވަފީގަ ފަށާގެން އިރުގަ ފާހަގަކުރެއްވިހެން މި ވަރަށް ގިނަ ބޭބޭފުޅުންނަށް އަސްލު މި މަސައްކަތް މި ކޮން ކަހަލަ މި ތަމްރީނުތަކެއްކަން މި ދެވެނީ، މީގެ ފެންވަރަކީ ކޮބާކަން، މީގެ ނަތީޖާއަކީ ކޮބާކަން އަދިވެސް އެހާ ވަރަކަށް އޮޅުން ފިލާފަ ނޫން މި އޮތީ. އެހެންވީމަ އޭގެ ސަބަބުން ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ މި ބައެއް ކޯސްތަކަށް އެކަށީގެންވާ ވަރަށް އަނެއް ދަރިވަރުން ނުލިބުން. މިދިޔަ އަހަރުގަ ހަމަ މި އަނެއް ސަރުކާރުގެ މި ލާމަރުކަޒީ މި ސިޔާސަތުގެ ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ގިނަ ރަށްރަށުގަ، އައްޑޫގަ، ފުވައްމުލަކުގަ އަދި މި ހާއްސަކޮށް މި ދެ ސިޓީގެ ވާހަކަ މި ދައްކާދީ ނިސްބަތުން އާބާދީ ބޮޑު ދެ ސިޓީއެއްވީމަ، އަނެއް ބައެއް ކޯސްތައް އަޅުގަނޑުމެން އިއުލާން ކޮށްލީމަ އެ ކޯސްތައް ހިންގޭ ވަރަށް އެ ދެ ތަނުން ދަރިވަރުން ލިބުން އަނެއް އެ ޕްރޮގްރާމްސްތަކަށް ނުލިބުނު ކަމަކީ ހިތާމަވެސް ކުރަންޖެހޭ ކަމެއް. އަސްލު އެހެން އެ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް މި ވާހަކަ އެހާ ގިނައެއް ނުވެސް ދެއްކޭ. އެއްކަމަކަށް ނުދެއްކިފަ އަދި ރައްޔިތުންނާ ހަމަޔަށް މި އަނެއް ދަރިވަރުންނާ ހަމަޔަށް މި އަނެއް މި ކޮން ކަހަލަ ތަމްރީނުތަކެއްކަން މި ދެވެނީ، މީގެ ފާއިދާއަކީ ކޮބާކަން އަދި ވަރަށް ކިޔާ ނުދެވޭ ސަބަބު. އެހެންވީމަ މި ވާހަކަތައް ގިނައިން ދެކެވި، މި މައުލޫމާތު ގިނަ ދަރިވަރުންނަށް ލިބި، މި ކޯސްތަކުގެ ގިނަ ދަރިވަރުން ބައިވެރިވުމަކީ ހަމަ އެއްވެސް ޝައްކެއް ނެތް މުޅި ގައުމަށް އޭގެ ހެޔޮ ބަދަލުތަކެއް އަންނާނެ މި ކަމެއް އިނގޭތޯ. ކުރައްވައިފި އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ހިތްވާ ގޮތަކީ. އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 200އާ 400އާ ދެމެދުގެ އަދަދެއްގެ ދަރިވަރުން މި ޕޮލިޓެކްނިކުން ތަމްރީނުވެގެން ނުކުންނަކަން ފާހަގަކުރައްވައިފި. މިގޮތަށް މި ދެން ކޮންމެސް ވަރަކަށް މަދުވި ނަމަވެސް ހަމަ ފުދޭ ވަރަކަށް ކުދިން ކަންނޭނގެ މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެގެން މި ތަމްރީނުވެގެން މި ނުކުންނަނީ. މި ކުދިންގެ ތެރެއިން ކޮބާތޯ ކޮން ކަހަލަ ޕްރޮގްރާމްތަކަކަށްތޯ އެންމެ ބޮޑު ތަރުހީބެއް މި ލިބެމުން މިދަނީ؟ ކޮންކޮން ދާއިރާއަކަށްތޯ މި ކުދިން މި ޝައުގުވެރިކަން މި ބޮޑަށް ހުންނަނީ؟ މިތާގެ އެކި ޕްރޮގްރާމްތަކުގެ ސްޓެޓިސްޓިކްސްއަށް އެހެން ކުޑަކޮށް ޖެހިލާއިރުގަ، އަނެއް މެކޭނިކަލް އިންޖިނިއަރިން، އަނެއް މި އަޅުގަނޑުމެންގެ އަބަދުވެސް ވަރަށް ތަރުހީބު އޮންނަ، އަނެއް ދާއިރާއެއް. އިލެކްޓްރިކަލް އިންޖިނިއަރިންއަކީ ވަރަށް ގިނަ ދަރިވަރުން، އަނެއް ކޯސްތައް ހަދާ ދާއިރާއެއް. މި އާކިޓެކްޗާއަކީ ވެސް މި އަޅުގަނޑުމެންގެ ހަމަ ފުދޭވަރަކަށް ގިނަ ދަރިވަރުން އެ ދާއިރާއަކުން ތަމްރީނުވާ ހަމަ މި ދާއިރާއެއް. ހަމަ މުޅި އަނެއް މި ބަލާލާއިރުގަ މި މެރިން އިންޖިނިއަރިން، މި މެކޭނިކަލް އިންޖިނިއަރިން އެއީ އަޅުގަނޑުމެންގެ މިހާރު އެންމެ ގިނަ ދަރިވަރުން އެންރޯލް ވާ ޕްރޮގްރާމް، އަނެއް ދާއިރާތަކަކީ، ކޯސްތަކަކީ. ދެން އެއާއެކު މިހާރު އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ ޓޫރިޒަމް ދާއިރާގެ ކޯސްތައް މިތަނުން މި އިއުލާނު ކުރުމާއެކު ޓޫރިޒަމް ދާއިރާގެ ކޯސްތަކަށް ލިބުނު ތަރުހީބަކީ ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ތަރުހީބެއް. ކުރިއަށް އޮތްތާގަ ވަރަށް ގިނަ ދަރިވަރުން މި ދާއިރާތަކުން ވެސް އަޅުގަނޑުމެން އަނެއް އުއްމީދު ކުރަނީ ހަމަ ކުރިއަށް ދާނެ ކަމަށް. ކޮންމެ މުއައްސަސާއެއް ނުވަތަ ކޮންމެ އިދާރާއެއް ވެސް ހިންގުމަށް ހަމަ ދަތިތަކާ ކުރިމަތިލާން އެބަޖެހޭ. މި ދަތިތަކުން އަރާގަތުމަށްޓަކާ ނުވަތަ ގޮންޖެހުންތަކުން އަރާގަތުމަށްޓަކާ ވެސް ހަމަ ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަމުންދޭ. ޕޮލިޓެކްނިކްގެ މި ކޯސްތައް ހިންގުމަށްޓަކާ މި ދިމާވާ ދަތިތައް ނުވަތަ މި ޕްރޮގްރާމްތައް އިތުރަށް ހަރުދަނާކޮށް ކުރިއެރުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މިހާރު މި ކުރެވެމުން މިދަނީ؟ އަޅުގަނޑުމެންގެ ދިގު ތާރީހެއް ކަމުގަ ވެސް މި ވާގޮތަކީ މި މަސައްކަތް ކުރުމުގެ ތެރޭގަ ތީ އަނެއް މިހާރު އަޅުގަނޑު މިއޮތް ހާލަތުގަ ވެއްޖެ ކަމުގަ ވަންޏާ ވަރަށް ދަތިކޮށް މި ކުރިއަށް މިކަން ކުރެވެން މި އަންނަނީ. އެއީ މިހާރު ހުރި ރިސޯސަސް އެއީ ފިޒިކަލް އިންފްރާސްޓްރަކްޗާއަކަށް ބެލިކަމުގަ ވިޔަސް ކިޔަވާދޭ ޓީޗަރުންނަށް ބެލިކަމުގަ ވިޔަސް، މި ޕްރޮގްރާމްސް ތަކުގެ އަދަދަށް ބެލިކަމުގަ ވެސް ވަރަށް ލިމިޓެޑްކޮށް މި އޮތީ އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް މި ރާއްޖެ މި ފުޅާކުރަން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މި އެ ދަތި އެބަހުރި. މި މިސާލަކަށް ބުނާކަމުގަ ވަންޏާ އަލިފުށީގަ އަޅުގަނޑުމެންގެ ކެމްޕަހެއް ވަރަށް ގިނަ ދުވަސް ވަންދެން ބޭނުމެއް ހަމަ ހުރެފަ މިދިޔަ އަހަރު ނޫން ކުރީ އަހަރުގަ އަޅުގަނޑުމެން އަނެއް 2018ގަ މި 2019ގަ މި އެތާގަ ޕްރޮގްރާމްސްތަކެއް މި ފަށާގެން މި ހިންގަން ފެށި. އެތާގެ ހާލަތު ހުރީ ހަމަ އެކަހަލަ ގޮތަކަށް. މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މި އަނެއް އަލިފުށީގެ ކެމްޕަހެއް އެބައިން. އަޅުގަނޑުމެންގެ ކެމްޕަހެއް ގާފާލި ވިލިނގިލީގަ އެބަހުރި. އަޅުގަނޑުމެންގެ ކެމްޕަހެއް ސީނު ހިތަދޫގަ އަޅުގަނޑުމެންގެ ކެމްޕަހެއް އެބަހުރި. މި ދާދި ފަހުން އަޅުގަނޑުމެން މި އަހަރުގަ މި އަނެއް ގާއިމް ކުރަން ބޭނުންވި ގާފްތާ ގައްދޫގެ ކެމްޕަހެއް އަދި ޏަވިޔަނި އަތޮޅު ފުވައްމުލަކުގެ ކެމްޕަހެއް. ދެން ކޯވިޑާ ހެދި އަޅުގަނޑުމެންނަށް މި އެ މަސައްކަތް ތަންކޮޅެއް މި ފަށާ ނުގަނެވިފަ މި އޮތީ. މިތަންތާ މި ރާއްޖެތެރޭގަ މިހިރި މި އަތޮޅުތަކުގަ މިހިރި ކެމްޕަސްތަކުގެ ހާލަތު ވަރަށް ދަށްކޮށް މިހިރީ. މާލޭގަ މިހިރި ކެމްޕަސް ވެސް އަޅުގަނޑު މި އައިރުގަ މި އަނެއް ފިޒިކަލް އިންފްރާސްޓްރަކްޗާ ބެލިކަމުގަ ވެސް ވަރަށް ދަތި ހާލުގަ އަނެއް މި ތަން މިހިރީ. އެހެންނަމަވެސް، މި ސަރުކާރު އައިސްގެން އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތެއް މި ކުރަނީ މުޅި ހުރިހާ ތަނެއް މި އަނެއްކާވެސް ރިނޮވޭޓްކޮށް މި ފުޅާ ދާއިރާއެއްގަ މިކަން ކުރެވޭނެ ނިޒާމެއް ކަނޑައެޅުމަށްޓަކާ. އެހެންވީމަ އެގޮތުން މި މިހާރު މެޝިނަރީސްތަކާ، ޓޫލްސްތަކާ، މި ކޯސްތަކަށް ބޭނުންވާ ޓޫލްސްތަކާ، އެކިއުޕްމަންޓްތަކާ އެއްޗިތައް މިހާރު މިދަނީ ހޯދެމުން. އެކި ޕްރޮގްރާމްސްތަކަށް ބޭނުންވާ މި ކޯސްތަކަށް ބޭނުންވާ ޓޫލްސްތައް މިދަނީ އަޅުގަނޑުމެން އެކި އެކި މި އެހީދޭ ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން އެ މަސައްކަތް ވެސް ކުރަމުން. ސަރުކާރުން ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް އެބަދޭ ޒުވާނުން އަނެއް ގައުމު އަނެއް ޒުވާނުންނަށް ހާއްސަކޮށް މި ތަމްރީން ދެވި އެ ޒުވާނުން އަނެއް އުފެއްދުންތެރި ބަޔަކަށް ހަދަން. ދެން ކުރިމަގަށް ބަލާފި ކަމުގަ ވަންޏާ މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ބަދަލެއް ގެންނަން މި ޖެހެނީ. ކުއްލިއަކަށް ވަރަށް ބޮޑު ބަދަލެއް މި ގެންނަން ޖެހެނީ. މިހާރު މި އަންނަ ޕްރޮގްރާމްތަކަށް ބަލާ ކަމުގަ ވަންޏާ ޕޮލިޓެކްނިކް ކުރިމަގުގަ ވާން އެބަ ޖެހޭ ހަމައެކަނި މިކަހަލަ ޕްރޮގްރާމްސްތައް ހިންގުމުގެ ބަދަލުގަ އިނޮވޭޝަން ސެންޓަރަކަށް ވެސް ވާން. މެކްޓްރޯނިކްސް ކަހަލަ ޕްރޮގްރާމްސްތައް މިތާގަ ހިންގަން. ކޮމްބައިންކޮށް މި އާޓިފިޝަލް އިންޓެލިޖެންސް ނޫނިއްޔާ ކްރިއޭޓިވް އާޓްސް ކަހަލަ ދާއިރާތަކުން މީހުން ތަމްރީނު ކުރަން. އަޅުގަނޑުމެން އެބަޖެހޭ އެންވަޔަރަންމަންޓަލް އިންޖިނިއަރިން ދާއިރާއިން، އަނެއް މި އެކުއަޓިކް އިންޖިނިއަރިން ދާއިރާއިން މީހުން ބިނާ ކުރަން. އެހެންވީމަ މި އަޅުގަނޑުމެން މިހާރު ކުރަން ޖެހިފަ އޮތް ކަންތައްތައް. އެހެންވީމަ މި މަސައްކަތް ކުރަން ބޭނުންވާ ރިސޯސް ލިމިޓޭޝަން މިވަގުތުގަ އެބަހުރި. އިނގޭތޯ، އެ ނެތް ވާހަކަ އަޅުގަނޑަށް ބުނެފިއްޔާ ހަމަ އޭގެން ނުކުންނާނެ ނަތީޖާ ދެރަ. އެހެންވީމަ އެ ލިމިޓޭޝަން އާއެކުވެސް މިހާރު މިހިރަ ރިސޯސްތަކުގަ އަޅުގަނޑުމެން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިހާރު މިދަނީ މިކަން ކުރެވޭތޯ މަސައްކަތް ކުރަމުން. އޭގެ ފޮނި ނަތީޖާ މިދިޔަ އަހަރުގަ އަޅުގަނޑުމެންގެ ރެކޯޑް އަދަދަކަށް މި ދަރިވަރުން ނުކުމެގެން މި ތަމްރީނު ވެގެން މިދިޔައީ. މި އަހަރުގެ ވެސް އަޅުގަނޑުމެންގެ މުޅި ޖަނުއަރީގަ މި ބައިވެރި ދަރިވަރުންގެ އަދަދު ވެސް ނިސްބަތުން ބަލާއިރުގަ ވަރަށް ބޮޑު ތަން ގިނަ. އަޅުގަނޑު އުއްމީދުކޮށްގެން ހުރީ މި އަހަރު ނިމޭ މި ކޮންމެ އަހަރެއްގަ މި އަންނަ އަހަރުގެ ވެސް ދެން އަންނަ އިންޓޭކަކަށް ވެސް މީގެ ޑަބަލް އަނެއް ދަރިވަރުން އަނެއް ކޯސްތަކަށް އެޕްލައި ކުރުން އަނެއް ކިޔަވާނެ ކަމަށް. އެހެންވީމަ މި ދަތިތަކުގެ ވާހަކަ ދައްކަންޏާ ވަރަށް ފުޅާ ދާއިރާގެ ދަތިކަމުގެ ވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް މިހާރު އަނެއް ކިޔަވާދޭނެ މުވައްޒަފުންނާ ރިސޯސްގެ ލިމިޓޭޝަންގެ ވާހަކަ އަޅުގަނޑު ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ. އިނގޭތޯ؟ އާދެ، ދެން ކޮންމެ ދާއިރާއަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، މި އުނގަންނާ ދޭނެ ބޭފުޅުން ނުވަތަ މުދައްރިސުންނަކީ ވަރަށް ބޮޑު، ވަރަށް މުހިއްމު ބަޔަކަށް ވެފަ އަޅުމެންނަށް މިވަނީ ވެފަ. ދެން މި ޕޮލިޓެކްނިކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، މި ވަރަށް އެހެން ދާއިރާތަކާ ވަރަށް ތަފާތު މަސައްކަތްތަކެއް ދަސްކޮށްދޭ ތަނަކަށް މި ވަނީ ވެގެން ގޮސްފަ މިވަނީ. މި ތަމްރީން ހޯދަން އަންނަ މީހުންނަށް ކިޔަވާ ދޭނެ މި ޓީޗަރުން ހޯދުމަކަށް ކިހާ ދަތިތަކެއް ކުރިމަތިވޭތޯ؟ ދިވެހިންތޯ މި ކިޔަވާ ދިނުމަށް މި ހަރަކާތްތެރިވެގެން މިދަނީ ނުވަތަ ރާއްޖޭން ބޭރުން ވެސް ވަކި އަދަދެއްގެ ބަޔަކު ގެނެސްގެންތޯ މި ތަމްރީން ޕްރޮގްރާމްތައް މި ކުރިއަށް މި ގެންދަނީ؟ މި ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި މިހާރު މި ޕޮލިޓެކްނިކް މި ކުރެވޭ މަސައްކަތަށް ބަލާއިރުގަ ޓެކްނިކަލް ދާއިރާ، އިންޖިނިއަރ އެކި ދާއިރާތަކުން މީހުން ބިނާ މި ކުރަނީ. އެހެންވީމަ، މިތަނަށް މި ކިޔަވާ ދޭން މި ގެންނަން ވެސް މި ޖެހެނީ ޓެކްނިކަލް ދާއިރާތަކުން ކިޔަވާފަ ތިބި ބޭފުޅުން. ދެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ދިމާވާ މައްސަލައެއް އެއީ، އަނެއް ދެން މި ކިޔަވާ ދޭ ބޭފުޅުންނަށް ޓީޗިން އަނެއް ސެޓްފިކެޓެއް ނެތީމަ ޓީޗަރުން ކަމަކަށް ގަބޫލު ނުކުރެވި އަޅުގަނޑުމެންނަށް އެ ދާއިރާ ނޫން ކަމަށް ބެލެވޭ ފަހަރު ވެސް އެބަ ދިމާވޭ. އެއީ އަނެއް މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލަ. މި ބޮޑަށް މި ދިމާވާ ގޮތަކީ ޓެކްނިކަލް ދާއިރާއިން ކިޔަވައިގެން ކިޔަވާ ދޭން ތިއްބަ ބޭނުންވި ބޭފުޅުންނަށް ވެސް މި އަނެއް އަޅުގަނޑުމެންނަށް މިހާރު މި އޮތް އުސޫލުތަކުގެ ތެރެއިން ކިޔަވާދޭނެ މީހުން އަނެއް ހޯދުމަކީ އެއީ ވަރަށް ދަތި އަނެއް ކަމެއް. އެހެންވީމަ ހުރިހާ މި އަނެއް ދިވެހި ހުރިހާ ޕްރޮގްރާމްސްތަކެއް ކިޔަވާ ދެއްވަން މި ތިއްބެވީކީ ދިވެހި ބޭފުޅުންނެއް ނޫން. ބައެއް ބޭފުޅުންނަކީ އަޅުގަނޑުމެން އަނެއް ހަމަ ތި ވިދާޅުވިހެން އަނެއް ކައިރި ގައުމުތަކުން އަނެއް މި އެކްސްޕަޓީސް އެ ދާއިރާތަކުގެ އެކްސްޕާޓުން ގެނެސްގެން ކިޔަވާ ދިނުމަށް ބޭނުން ކުރަނީ. ދެން ކިޔަވާ ދިނުމަށް މި އަންނަ ލެކްޗަރަރިންނަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މި އަނެއް ޕޮލިޓެކްނިކް ފުލް ޓައިމް މުވައްޒަފުންނަށް އިތުރަށް ވަރަށް ގިނަ އަދަދެއްގެ ޕާޓް ޓައިމް ލެކްޗަރަރސުން އަޅުގަނޑުމެންގެ އެކި ކޯސްތަކުގެ ކިޔަވާ ދެއްވަން އަންނާނެ. އެކި ދާއިރާތަކުގެ އެކި ފަންނުތަކުގެ ފަންނުވެރިން، އަނެއް މަސައްކަތުގެ ތަޖުރިބާ ތިބެ ހުރި ބޭފުޅުން އެކި ޕްރޮގްރާމްސްތަކުގެ އައިސް ކިޔަވާދޭނެ. ދެން އަޅުގަނޑުމެން މި ކިޔަވާދިނުމުގެ މި ކުރެވޭ މަސައްކަތުގެ ބޮޑު ބަޔަކީ އަސްލު ޕްރެކްޓިކަލް ޓްރޭނިން މި ދެވެނީ. މި ތިއަރެޓިކަލް އަޅުގަނޑުމެން ހުރިހާ ޕްރޮގްރާމެއްގެ ވެސް ތިއަރީ ކޮމްޕޯނެންޓް އެއީ ވަރަށް ކުޑަކުޑަ ކޮމްޕޯނެންޓެއް. މުޅި ޕްރޮގްރާމްގެ 30އަކަށް ޕަސެންޓް މި އޮންނަނީ ތިއަރީ. ދެން 70 ޕަސެންޓް މި އޮންނަނީ އަތުގެ ކުރެވޭ މަސައްކަތަށް ޕްރެކްޓިކަލް މަސައްކަތް ދަސްކޮށްދިނުމަށް. އެހެންވީމަ މިކަމަށް އަޅުގަނޑު ބޭނުންވަނީ އަސްލު އެ މަސައްކަތް ކޮށްފަ، އެ މަސައްކަތުގެ ތަޖުރިބާ ހުރި، އެ މަސައްކަތް ދަންނަ މީހުން އަދި އެ ދާއިރާތަކުން މަތީ ފާސް ބޭފުޅުންނަށްވުރެ ވެސް ބޮޑަށް. އެ ބައެއްފަހަރު އަނެއް އެހެންވީމަ އޭގަ އަނެއް އަޅުގަނޑުމެންނަށް ކުޑަކުޑަ ގެޕެއް އެބަ ފާހަގަކުރެވޭ. އެ ގެޕުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބޭނުންވާ ވަރަށް ބޭނުންވާ ބޭފުޅުން އަނެއް މި ކިޔަވާ ދިނުމަށް ހޯދުމަކީ ވެސް ހަމަ މިހާރު ދިމާވާ އެއް ޗެލެންޖް އިނގޭތޯ. އެ އިންޑަސްޓްރީސްތައް ކުރިއަރައިގެން ދިޔަ ވަރަކަށް އިންޑަސްޓްރީ އަނެއް މި ވަޒީފާ ދޭ ފަރާތްތަކުގެ ގެންގުޅޭ އިކްއިޕްމަންޓްސްތަކާ ގެންގުޅޭ މި އާލާތްތަކާ އަދި މަސައްކަތް ކުރާ ވައްޓަފާޅި ވެސް އެބަ ބަދަލުވޭ. އެހެންވީމަ އެ ވައްޓަފާޅި ބަދަލުވާ ކޮންމެ ފަހަރަކު އެ އަންނަ ކޮންމެ ޗޭންޖެއް، ކޮންމެ ބަދަލެއް އެބަ ކިޔަވާ ދިނުމުގަ އަޅުގަނޑު ގެންގުޅެން އެބަ ޖެހޭ. އެއީ މި ވޮކޭޝަނަލް ޓްރޭނިންގްސް ވީމަ ހާއްސަކޮށް މަސައްކަތްތެރިކަން ދަސްކޮށްދޭން ޖެހެނީ އެ ޒަމާނެއްގަ އެ ބޭނުންވާ މަސައްކަތަކީ. އެހެންވީމަ އެ އަޅުގަނޑުމެންނަށް މިހާރު ދިމާވާ ހަމަ މި ވަރަށް ބޮޑު ޗެލެންޖެއް މި. ދެން އެހެންވީމަ އެ ޗެލެންޖް ނޫނިއްޔާ އެ ދަތީގަ އެ ދައްޗަށް އެޑްރެސް މި ކުރެވެނީ ތި ދެންނެވިހެން އަނެއް މި ބޭރުން ވެސް އެކި ތަންތަނުން އެ އެކްސްޕަޓީސް ލިބެން ހުރި ދާއިރާތަކުން އެކްސްޕާޓުން ހޯދައިގެން އޭގެ އެ ބޭފުޅުންގެ ބޭނުން ކޮށްގެން އިނގޭތޯ. ދެން ކޯސް ފަށާއިރު ނުވަތަ ކޯހުގެ މި މޮޑިއުލްތައް ފަށާއިރުގަ ވަރަށް ދުރާލާ ތައްޔާރު ވެގެން ނުވަތަ މޮޑިއުލްތައް ދުރާލާ ތައްޔާރު ކޮށްގެން ކިޔަވާދޭން ފަށާނެ. މި ކޯހުގެ މި ކިޔަވާދޭ މޮޑިއުލްތައް ނުވަތަ ސަބްޖެކްޓްތައް ކިޔަވާދިނުމުގެ ކުރިން މޮޑިއުލްތައް ތައްޔާރު ކުރުމަށްޓަކާ ކޮން ކަހަލަ ކަންތައްތަކަކަށްތޯ މި ސަމާލުކަން މިދެނީ؟ ކޮން ކަހަލަ ކަންތައްތަކެއް ހިމަނައިގެންތޯ މި މޮޑިއުލް ތައްޔާރު ކުރަނީ؟ މުޅި ވޮކޭޝަނަލް އެޑިއުކޭޝަން ސްޓްރަކްޗާ މި ރޭވިފަ އޮންނަ ގޮތަށް ބަލާއިރުގަ ކަރިކިއުލަމް ހެދުމުގަ ވަރަށް ބައިވަރު ފަރާތްތަކެއް އެބަ އިންވޯލްވް ވޭ އިނގޭތޯ. ހާއްސަކޮށް ރާއްޖޭގަ ވެއްޖިއްޔާ މި ޓެކްނިކަލް ވޮކޭޝަނަލް އެޑިއުކޭޝަން މި އެކި އިންޑަސްޓްރީސްތަކަށް ބޭނުންވާ އަނެއް ހުނަރުވެރިންނަކީ ކޮބާތޯ، ކޮން ހުނަރެއްތޯ ބޭނުންވަނީ، އެ ހުނަރުވެރިން ކިބާގަ ހުންނަންވީ ކިހާ ކޮންކަހަލަ އިލްމެއްތޯ އެނގެންވީ، ކޮންކަހަލަ މަސައްކަތްތެރި އަހުލާގުތޯ ހުންނަންވީ، ކޮން މަސައްކަތެއްތޯ ކުރަންޖެހެނީ، މިކަންކަން ދިރާސާކޮށް، މިކަމުގެ މައްޗަށް އަނެއް އަލިއަޅުވާލާފަ ކަރިކިއުލަމް މި ހަދަނީ. މި އެކަމަށްޓަކާ ރާއްޖޭގަ އެބައޮވޭ ވަކި މުއައްސަސާއެއް ގާއިމް ކުރެވިފަ، ޓިވެޓާ، ޓެކްނިކަލް ވޮކޭޝަނަލް އެޑިއުކޭޝަން އޮތޯރިޓީ. އެބޭފުޅުން މި މަސައްކަތުގެ ވައްޓަފާޅި ހުންނައިރުގަ މި ހުރިހާ ކަމެއް މި ވާގޮތަކީ ކޮންމެ ކުރިން މި ދެންނެވި ރާއްޖޭގެ އެކި އިޤްތިޞާދީ އެކި މަސައްކަތް ކުރާ ކޮންމެ އެކި ސެކްޓާތައް މި އޮންނަނީ. އެހެންވީމަ ކޮންމެ ސެކްޓާއެއްގެ މި ސެކްޓާއަކަށް ވަކި ކައުންސިލެއް، އެމްޕްލޮއިމަންޓް ސެކްޓާ ކައުންސިލެއް މި ކިޔަނީ، އެމްޕްލޮއިމަންޓް ސެކްޓާ ކައުންސިލެއް އެބަ އެކުލަވާލެވިފަ އޮވޭ. އެހެންވީމަ މި ސެކްޓާ ކައުންސިލްގެ ބޭނުމަކީ އެއީ އެ ދާއިރާއަކަށް ބޭނުންވާ ފަންނީ މީހުންނަކީ ކޮބާތޯ ދަނެގަނެ، އެ މީހުންނަށް ބޭނުންވަނީ ކޮންކަހަލަ ހުނަރެއްތޯ، ކޮންކަހަލަ އިލްމެއްތޯ ހުންނަންވީ، އެ ކޮންކަހަލަ ޝަޚްޞިއްޔަތެއްތޯ އެ ކޯސްތައް ނިންމާ ދަރިވަރުން މި ބަލާފަ، އެޔަށް ބޭނުންވާ އަނެއް މި އަނެއް ޕްރޮގްރާމްސްތައް އެކުލަވާލުން. ދެން ހަމަ އެ ޕްރޮގްރާމްސްތައް މި އެކުލަވާލެވެނީ ހަމަ މި ސެކްޓާ ކައުންސިލްގެ ބެލުމުގެ ދަށުން އެ ދާއިރާއެއްގެ ޓެކްނިކަލް ޕެނަލްސްތަކެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް މި ކަރިކިއުލަމެއް ހެދިގެން އަންނައިރުގަ މި ހެދިގެން އަންނަނީ އެ އިންޑަސްޓްރީގަ އެ ވަގުތަކު އެ ކުރެވޭ މަސައްކަތުގެ މައްޗަށް. އެހެންވީމަ އޭގެ ދެން މި އިކޮނޮމިކް ސެކްޓާ، މި ސެކްޓާ ކައުންސިލުން އެންޑޯސް ކުރީމަ މޯލްޑިވްސް ކޮލިފިކޭޝަންގެ މިންގަނޑުތަކާ އެއްގޮތަށް މުޅި އެތި ބައްޓަން ކުރެވިގެން ދެން މި އަނެއް ކިޔަވާ ދިނުމަށް ހަމަ މި ސެންޓަރ، ކިޔަވާދޭ ސެންޓަރުތަކަށް ކޮލެޖްތަކަށް މި އަންނަނީ. ހަމަ މި ޕްރޮސެސް މި ޕޮލިޓެކްނިކްގެ ކޯސްތައް އުފެއްދުމުގަ ވެސް އަޅުގަނޑުމެން މި ގެންގުޅެނީ. މިތަނުން ޕްރޮގްރާމެއް ހެދިކަމުގަ ވެސް އެ އިންޑަސްޓްރީއަށް އެވަގުތު ބޭނުންވަނީ ކޮބާތޯ ދެނެގަނެފަ އިންޑަސްޓްރީސްތަކުގެ އެ ރިކުއަރމަންޓްސްތަކުގެ މައްޗަށް އަދި ސެކްޓާ ކައުންސިލުން ކަނޑައަޅާފަ މި އިންނާނެ އެ މި ކިޔަނީ ކޮމްޕިޓެންސީސްތަކެއް، މި ކޮމްޕިޓެންސީސްތަކުގެ މައްޗަށް ކަރިކިއުލަމް މި އެކުލަވާލެވެނީ. އެހެންވީމަ މި މުޅި މި ސްކިލިން ނޫނީ ވޮކޭޝަނަލް އެޑިއުކޭޝަން މި ބިނާވެފަ މި އަންނަނީ އިންޑަސްޓްރީސްތަކުގެ މައްޗަށް. އެ މި ބޮޑަށް ފޮތްތަކުގެ މައްޗަށް ވުރެ ބޮޑަށް އެ ކުރެވޭ މަސައްކަތުގެ މައްޗަށް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ސެޓްފިކެޓް ލެވެލް 3 އިން އިލެކްޓްރީޝަން ހަދައިގެން ނުކުންނަ ކުއްޖާ ކޮން ވަޒީފާއެއްތޯ އޭނަ އަދާކުރާނީ؟ އޭނަ ގޮސްގެން އަދާކުރާނީ ސުޕަވައިޒަރީ ޖޮބެއްތޯ؟ ނޫނީ މެނޭޖަރަކަށްތޯ އޭނަ ވާނީ؟ ނޫނިއްޔާ އޭނަ ވާނީ މި ވައިރު ކުރާ މީހަކަށްތޯ؟ ނޫނީ ވައިރު ކުރާ މީހެއްގެ އެސިސްޓެންޓަކަށްތޯ؟ ފުރަތަމަ ކަނޑައަޅަނީ އެބައި. އޭގެ ފަހުގަ އެ މަސައްކަތެއް ކުރަން ބޭނުންވާ ހުރިހާ ހުނަރުވެރިކަމެއް މި ދަސްކޮށް މިދެނީ. އެހެންމަ އޭގެ ދެވަނަ ޕްރޮގްރާމް ލެވެލް 4 ހަދާއިރުގަ ހަދާނީ އެއްކަލަ މި ދެންނެވި ކުއްޖާ ދެވަނަ ވަޒީފާގެ ދެވަނަ ހަރުފަތަށް ދާ، ދެން އޮތް ހަރުފަތަށް ދާން ކޮން ހުނަރުތަކެއްތޯ ބޭނުންވަނީ. އެހެންމަ އެ ހުނަރުތަކެއް ދެން މި ދެވެނީ. އެހެންމަ އެގޮތަށް މުޅި އަނެއް ގިއުގަނޑު ހެދިފަ މި އޮންނަނީ. އެހެންމަ މީގެ އޭގެން އަޅުގަނޑުމެންނަށް ޔަގީންކޮށްދެވޭ ކަމަކީ، މި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްސްތަކުގަ މި ކިޔަވާ ދަރިވަރުންނަށް ހަމަ ގައިމުވެސް އިންޑަސްޓްރީސްތަކުގަ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަން އެނގޭނެ. އެ ޔަގީންކަން އިންޑަސްޓްރީސްތަކަށް ވެސް މި އޮންނަނީ، ޔަގީންކަން ކުންފުނިތަކަށް ވެސް މި އޮންނަނީ، މި ވޮކޭޝަނަލް އެޑިއުކޭޝަން ޕްރޮގްރާމެއް ހެދީމަ މި ދަރިވަރަށް ތިމަންނަމެން މި ކުރެވޭ މަސައްކަތް ގައިމުވެސް އެނގޭނެ. އެހެންމަ އެ ދަރިވަރުން ވާނެ މި އަންނަ ވަޒީފާ ދިނުމުގަ އިންޑަސްޓްރީސްތަކުން ހަމަ ޖެހިލުމެއް ނުވޭ، ވަޒީފާތަކަށް ހަމަ ވަޒީފާ ދަރިވަރުންނަށް ލިބޭ އިނގޭތޯ. ދެން ރާއްޖޭގަ މިހާތަނަށް އައިރުގަ ބައިވަރު ކޮލެޖްތަކެއް އެބަހުރި، ދެ ޔުނިވަރސިޓީއެއް އެބަހުރި. މި ތަންތަނަށް، މީގެ ތެރެއިން ބައެއް ތަންތަނުން ޕީއެޗްޑީއާ ހަމަޔަށް ވެސް އެބަ ކިޔަވާ ދެމުން އެބަ ގެންދޭ. މި ތަންތަނާ ޕޮލިޓެކްނިކާ ހުރި ތަފާތަކީ ކޮބައިތޯ؟ ދެން މި ދެންނެވީ، މި އޭގެ އެންމެ ބޮޑު ތަފާތު. މިކޮޅު މަސައްކަތް ބޮޑަށް މި ދަސްކޮށްދެވެނީ މަސައްކަތްތެރިކަން، މި ހުނަރުވެރިކަން، އެހެންމަ މި ޓްރެޑިޝަނަލް އެކަޑީމިއާގަ މި ދަސްކޮށްދެވެނީ މި އިލްމުވެރިކަން މި ދަސްކޮށްދެނީ. އެހެންވީމަ އެ ތަފާތު އެބަ އާދެ އިނގޭތޯ. އެހެންވީމަ، އަނެއް މި ވޮކޭޝަނަލް އެޑިއުކޭޝަން ސެންޓަރަކުން އަނެއް މި ކިޔެވުމާ، އަނެއް އެކަޑެމިކް އަނެއް އިންސްޓިޓިއުޓުން ކިޔެވުމާ ފުދޭވަރަކަށް ބޮޑު ތަފާތެއް އޮންނާނެ. އެ ކޯސްތަކުގަ ބައިވެރިވާ ދަރިވަރުންނަށް އެ ދާއިރާއިން އެނގޭ އެއްޗެއްގެ މައްޗަށް. މިހާރު މި އަޅުގަނޑުމެންގެ މިތަނުން ނުކުމެގެން ދާ ދަރިވަރަށް ހަމަ ޔަގީނުން ވެސް އެ މަސައްކަތް ކުރަން އެނގޭނެ. އެ މަސައްކަތުގެ މައްޗަށް ބިނާވެފަ މި އޮންނަނީ މި ކަރިކިއުލަމް ވެސް ކިޔަވާ ދިއުން ވެސް އަދި ދެވޭ ފިލާވަޅެއް ވެސް އަދި ވޯކްޝޮޕްގަ ކުރެވޭ މަސައްކަތަކަށް ވެސް މި ބިނާވެފަ މި އޮންނަނީ ނުކުމެގެން ގޮސް އިންޑަސްޓްރީގެ ކުއްޖަކު ކުރާނެ މަސައްކަތުގެ މައްޗަށް. އެހެންމަ އެ ވަރަށް ބޮޑަށް މި އެންކޮމްޕަސް ކުރާނެ މި ވޮކޭޝަނަލް އެޑިއުކޭޝަން ސެންޓާގަ އިނގޭތޯ. އެހެންމަ މި ވަރަށް ތަފާތު އަސްލު ޔުނިވަރސިޓީސްތަކުގަ މި ކިޔަވާދެވޭ ކިޔަވާދެވުމާ. އަޅުގަނޑުމެންނަށް މި ކިޔަވާދެވޭ ކިޔަވާދެވުމުގަ 100% ތިއަރީ މި ވަރަށް ގިނަ މިހެން ދިމާވާ މި އަންނަ ސުވާލެއް މި އޮންލައިންކޮށް ހުރިހާ ޕްރޮގްރާމެއް ކީއްވެގެން ނުގެންދެވެންވީ. އަނެއް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްސްތައް ރޭވިފަ ހުންނަ ގޮތުން ވެއްޖާމު ކުއްޖާ އަތުން މަސައްކަތް އެބަ ކުރަންޖެހޭ ކުލާހުގަ ވަރަށް ބޮޑަށް. ވޯކްޝޮޕްގަ ހަރަކާތްތެރިވާން އެބަޖެހޭ. އެ ކޮންމެ ޕްރޮގްރާމެއް ހެދި ކަމުގަ ވިޔަސް. އެހެން އެ އަޅުގަނޑުމެންނަކަށް އޮންލައިންކޮށް ކިޔަވައެއް ނުއެއް ދެވޭ. އެހެން އޮންލައިންކޮށް މި ކިޔަވާ ދެވެނީ މުޅި ޕްރޮގްރާމްގެ ވަރަށް ކުޑަކުޑަ ޕަސެންޓެއް. އެއީ އޭގެން އެނގެން ޖެހޭ ތިއަރެޓިކަލް ކޮމްޕޯނެންޓް ނޫނިއްޔާ ނޮލެޖް ކޮމްޕޯނެންޓް މި ފޮތުން ދަސް ކުރަން ޖެހޭ ބައި އެކަނި މި އޮންލައިންކޮށް މި ކިޔަވާ ދެވެނީ. އަތުން ކުރަންޖެހޭ މަސައްކަތް ކޮންމެ ގޮތެއް ވެސް ވޯކްޝޮޕަކަށް ގެނެސްގެން ނޫނިއްޔާ މި އިންޑަސްޓްރީގެ އިންޓާންޝިޕެއް މެދުވެރިކޮށް އެ ވަކި އެކި ކުންފުންޏެއްގަ ނޫނީ މަސައްކަތް ކުރާ ބައެއް ކައިރީގަ ބައިތިއްބައިގެން ކުއްޖަކަށް އެ މަސައްކަތް މި ދަސްކޮށްދެވޭނީ. އެހެންމަ އެ ތަފާތު މި އަންނަނީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްސްތަކާ އެހެން މި އެހެން ޔުނިވަރސިޓީސްތަކާ މި އަންނަ ތަފާތަކީ. އާދެ، ދެން ކުރިން ފާހަގަ ކުރެއްވި އަތޮޅު ތެރޭގަ ވެސް މި ޕޮލިޓެކްނިކްގެ ބައިތަކެއް ނުވަތަ މި ކިޔަވާދިނުމުގެ މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދާކަން ނުވަތަ މިހާތަނަށް އައިރުގަ ދެން މި ދުވަސްވަރު ހާއްސަ ގޮތެއްގަ މާބޮޑު ކުރިއެރުންތަކެއް ނުލިބުނު ކަމުގަ ވީނަމަވެސް އަޅުގަނޑު ހިތުން ކުރިއަށް އޮތް ތަނުގަ މި އަތޮޅު ތެރެއަށް މި ކިޔަވާދިނުމުގެ ކަންކަން ފުޅާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ދާނެ، ކޯސްތަކުގެ ޕްރޮގްރާމްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ދާނެ. މިގޮތުން އަތޮޅު ތެރޭގަ މި ޕްރޮގްރާމްތައް މިހާރަށްވުރެ ހަރުދަނާ ކުރުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މި ކުރެވެމުން މިދަނީ؟ މި އަސްލު މި ކޯވިޑުން އަޅުގަނޑުމެން ދަސްވި އެކައްޗެއް އެހެންނޫންތޯ؟ އެއީ ސެންޓްރަލައިޒް މެކޭނިޒަމަކުން އަޅުގަނޑުމެންނަކަށް ބެނިފިޓެއް ނެތޭ. އަޅުގަނޑުމެން ދާން ދިމާލަކަށް ނުއެއް ދެވޭ. އެހެންވީމަ އަދި ކޯވިޑް އައުމުގެ ކުރިން ވެސް މި އަނެއް ސަރުކާރުގެ ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދީގެން މި އައީ އަޅުގަނޑުމެންގެ އަތޮޅު ތެރޭގަ ހުރި ސެންޓަރުތައް އަނެއް މަރާމާތުކޮށް އަނެއްކާ އަލުން މި އެތަންތަނުގަ ވާގެ ތަމްރީނު ދެވޭނެ ނިޒާމްތައް ކަނޑައަޅާ ތަންކޮޅެއް ފުޅާ ދާއިރާއެއްގަ އެކަން ކުރަން، އެ މަސައްކަތް ކުރުމުގެ ތެރޭގަ މި އައީ. މި އައީ. އެހެންނަމަވެސް ކޮވިޑުން އަޅުގަނޑުމެން ދަސްވި އެއްޗެއް ވަރަށް ބޮޑު އެއްޗެއް އެއީ. އެ މަސައްކަތް އެގޮތަށް ކޮށްގެން ނޫނީ އަޅުގަނޑުމެންނަށް ކުރިމަގު އަނެއް މި އަޅުގަނޑުމެން ބޭނުންވާ ދިމާލަށް ދާން ވަރަށް ދަތިވާނެ. ހަގީގަތުގަ މި ކޮވިޑް ތެރޭގަ ވެސް ބައެއް ރަށްރަށުގަ މި އަނެއް ކޮވިޑްގެ އެއްވެސް ކޭހެއް ނެތް. އެހެންވީމަ އެ ރަށްރަށުގަ ފޭސް ޓު ފޭސް ކިޔަވާ ދިނުމުގެ ކަންތައް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނީސް. އެހެންވީމަ މި މުސްތަގުބަލުގަ އިރާދަކުރެއްވިޔާ މިހާރު އަޅުގަނޑުމެންގެ ޕްލޭން އޮތްގޮތުން ވެއްޖެ ކަމުގަ ވަންޏާ ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ހުރި ކެމްޕަސަސްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި މަރާމާތުކޮށް، އެތަންތަން ސްޓްރެންތަންކޮށް، އެތަންތާކަށް އަޅުގަނޑުމެން ގެންދެވޭ ކޯސްތަކުގެ އަދަދު އިތުރުކުރާނަން. އަދި އެއާއެކު ސަރުކާރުގެ އެހެން މާނެ މި ހާއްސަކޮށް އަތޮޅުތެރޭ ލާމަރުކަޒީ ގޮތުން އަތޮޅުތެރޭގެ މި ތަމްރީނާ މި ތައުލީމު ފުޅާދާކުރުމުގެ ޕްރޮގްރާމްސްތަކުގެ ތެރެއިން އަދި އެހެން ވައްތަރުވައްތަރުގެ އަނެއް މި ޓްރޭނިން ސެންޓަރސްތައް ވެސް އެބަ އަނެއް އަތޮޅުތަކަށް އެބަ ދޭ. އެހެންވީމަ އެ މަސައްކަތް ވެސް ދާނެ. ހަމަ އެއާއެކު މިހާރު ޕޮލިޓެކްނިކްގެ ހުރި ސެންޓަރތައް ވެސް އެރި. ދެން އަޅުގަނޑު އަދި ކުރިން މެންޝަން ނުކުރެވި އޮތީ ކާފު ތުލުސްދޫގަ އަޅުގަނޑުމެންގެ ހުރި ސެންޓަރ. ހަމަ މުޅި ސެންޓަރ އެ އޮތީ މިހާރު ބުނާކަމުގަ ވަންޏާ ކުރީގަ ވަރަށް ރަނގަޅަށް ވަރަށް ގިނަ ދުވަސް ވަންދެން ހިނގި ސެންޓަރެއް އެއީ. އެ ކާޕެންޓްރީއާ މި އަނެއް ގަހަނާ ހެދުން ކަހަލަ މި އަތްތެރި މަސައްކަތާ މި ކަހަލަ މަސައްކަތްތައް ދަސްކޮށްދެވެމުން ދިޔައީ ވަރަށް ވަރުގަދަ ދިޔަ ސެންޓަރެއް. މިހާރު އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ބޭނުމެއް ނުކުރެވި ހުރި ސެންޓަރެއް. މިހާރު އަޅުގަނޑުމެން މިދަނީ އެ ސެންޓަރ ވެސް އަލުން މުޅިން އެހެން ޑިޒައިނަކަށް އެކަން ކުރެވި، އެތަނަށް މިހާރު ގައުމަށް މި ބޭނުންވެފަ މި އެއް ދާއިރާ މި ދެންނެވިހެން އަނެއް މި މެރިން އިންޖިނިއަރިން، އެކުއަޓިކް އިންޖިނިއަރިން ނޫނީ މެރިން އެންވަޔަރަންމަންޓަލް އިންޖިނިއަރިން ކަހަލަ ދާއިރާތަކަކީ. އެހެންވީމަ މި ދާއިރާތަކުން އަޅުގަނޑުމެން މި މީހުން ތަމްރީނު ކުރެވޭނެ މެކޭނިޒަމެއް ރޭވުމުގެ މަސައްކަތް މިހާރު އެބަ ކުރިއަށް ދޭ. އިންޝާﷲ އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ، މި ހަމަ ދުރުނޫން މުސްތަގުބަލެއްގައި އެކަން ކާމިޔާބު ވެސް ކުރާނެ. އަދި އަޅުމެންގެ ޕްރޮގްރާމް ވެސް ނިމުމަކާ ކައިވެފަ ވާތީ، ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންކަމަކީ؟ މި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދެން އަނެއް ވަކި ބޮޑަށް އެމްފަސައިޒް ކޮށްލަން ބޭނުންވާ ކަމަކީ މިހާރު މި އަޅުގަނޑުމެން މި ދާދި ފަހުން މި އިޢުލާން ކުރި ކޯސްތައް މި ސްކިލްސް ފޯ ރެޒިލިއެންޓް ވޯކްފޯސްގެ މި ތެރޭ މި އިޢުލާން ކުރެވިގެން މިދިޔަ 24 ކޯސް، 24 ކޯހަކީ މި އައިޓީ ދާއިރާއިންނާ މި ޓޫރިޒަމް ރިލޭޓެޑް ކޮންސްޓްރަކްޝަންސް ދާއިރާއިންނާ ޓޫރިޒަމް ދާއިރާއިން އަޅުގަނޑުމެން މި ހޮވާލާފަ ހުރި ކޯސްތަކެއް. އެ ކޯސްތައް ހޮވާލާފަ މިހިރީ ވެސް ޓޫރިޒަމް މިނިސްޓްރީއާ، އިކޮނޮމިކް މިނިސްޓްރީއާ، މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން ގުޅިގެން އަނެއް އިންޑަސްޓްރީސްތަކާ ވާހަކަ ދެކެވިގެން މިވަގުތަށް އެންމެ މުހިއްމު ދާއިރާތަކަށް ބެލިފަ ހުރި ދާއިރާތަކުން ކޯސްތަކެއް މި އަނެއް އަޅުގަނޑުމެން މިފަހަރު މި އިޢުލާން ކޮށްލީ ވެސް. އެހެންވީމަ މިހާރުވެސް އަޅުގަނޑުމެން މި އަނެއް ކޯސްތައް އިޢުލާން ކޮށްލިތާ ވަރަށް ދާދި ހަމަ ކުޑަ ދުވަސްކޮޅެއް މިވީ، ދެ ދުވަހެއް މިވީ. ދެ ދުވަސް ތެރޭގަ ވެސް މިހާރު 700 ކުދިން ވަރު އެ ކޯސްތަކަށް އެޕްލައި ކޮށްފަ ހުރި. އެހެންނަމަވެސް ދެން އަދިވެސް މިއޮތް ދުވަސްކޮޅުގަ މި ވީހާވެސް ގިނަ ދަރިވަރުން، ގިނަ ޒުވާނުން އަނެއް މި ކޯސްތަކަށް އެޕްލައިކޮށް، މި ފުރުސަތުގެ ބޭނުން ކުރުން. މި ފުރުސަތުގެ ބޭނުން ކުރުން އަޅުގަނޑު މާނަޔަކީ ކޯހުގަ ހަމައެކަނި ބައިވެރިވުމެއް ނޫން. ކޯހުގަ ބައިވެރިވެފަ ކޯސް ނިންމާފަ، އިންޓާންޝިޕް ވެސް ނިންމާފަ، އަދި ވަޒީފާއަކަށް ނޫނީ އަމިއްލަ ވިޔަފާރިއެއްގެ ދާއިރާގަ ވެސް އިކޮނޮމީގަ އެކްޓިވްކޮށް ޕާޓިސިޕޭޓް ވުން. ކޮންމެ މީހަކު ވެސް އެ ޕާޓިސިޕޭޓް ވާ މީހެއްކަމަށް ވުން. ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަސައްކަތް ހަމަ އެއްވެސް ތާކުތާކު ނުޖެހިދާނީ، ބޭކާރުވާނީ. އެހެންވީމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ ވެސް އުއްމީދަކީ ވެސް އެ ޕްރޮގްރާމްސްތަކުގަ ބައިވެރިވާ ދަރިވަރުން އެޔަށް ދޭންވާ ޝައުގުވެރިކަން ދީ، އަދި އޭގެ މަންފާ ލިބިގަތުން. އެހެންވީމަ، އަދި ބާކީ އެބައޮތް މި މަހުގެ ނިޔަލާ ހަމަޔަށް އަޅުގަނޑުމެން ޑެޑްލައިން އޯޕަން ކޮށްފަ މިއޮތީ. އެހެންވީމަ، މި ދުވަސްކޮޅުގަ ވީހާވެސް ގިނަ ދަރިވަރުން އަނެއް ކޯސްތަކަށް އެޕްލައި ކުރުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް އަދި. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ. އަދި އަޅުމެން ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމް މި ހާއްސަކޮށްލީ ޕޮލިޓެކްނިކުން ކުރިއަށް ގެންދާ ކޯސްތަކާ ގުޅޭ މައުލޫމާތުތައް އަޅުމެން މި ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ. އުއްމީދު ކުރަން މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ބެލުންތެރިންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި އަމާން ރައްކާތެރި ވަގުތުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާއްމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމިހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރު ގޯތި ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ، ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ، އަދި ވަހިއްތަމެން ގޯތި ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ، އަހަރުމެން ގޯތި ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމް ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމް ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.